హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో నేను మీకు రసం చూపించబోతున్నాను. అబ్బా, ఈ రసం మాకు రాదా అనుకోకండి. ఈ రసం కనుక నేను చూపించిన విధంగా పెడితే దీని టేస్ట్ అన్నది నెక్స్ట్ లెవెల్లో ఉంటుందన్న దాంట్లో అతిశయోక్తి ఏమి లేదండి. అదే కాకుండా నేను చూపించిన విధంగా మీరు రసం కనుక పెడితే 2 డేస్ అయినా దాని టేస్ట్ మారదు. అంతేకాకుండా ఈ రసంతో మీరు అన్నం మొత్తం తింటారండి. అంత రుచిగా ఉంటుంది. ఆలస్యం చేయకుండా వీడియో అయితే చూసేద్దాం. ఈ రసానికి 2 టొమాటోస్ కావాలండి. ఈ చిన్నగా కట్ చేసుకున్న 2 టమాటా ముక్కలు, దాంట్లో కళ్ళుప్పు 1 స్పూన్, మీ రుచికి తగినంత కళ్ళుప్పు వేసుకోండి. ఇది టిప్ అండి. మామూలు సాల్ట్ కన్నా కళ్ళుప్పు వేస్తే దీని టేస్ట్ చాలా అద్భుతంగా ఉంటుంది. సో 1 టీ స్పూన్ చింతపండు. ఇప్పుడు మీకు చూపిస్తున్నాం కదండి, ఇవన్నీ వేసుకోవాలి మసాలా దినుసులు. దీనికి ఏమేమి కావాలంటే ఒక 6 ఎండుమిరపకాయలు, కొంచెం ఒక పావు టీ స్పూన్ నల్ల మిరియాల పొడి, 1 స్పూన్ జీరా, అలాగే ఒక టేబుల్ స్పూన్ ధనియాలు, ఒక అర స్పూన్ మెంతులు, ఒక హాఫ్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, అలాగే ఒక చిటికెడు పసుపు. ఇవన్నీ వేసుకొని మనం 1 లీటర్ వరకు వాటర్ పోసుకోవాలండి. అంతేకాకుండా కొంచెం కరివేపాకు కూడా వేసుకోండి. చారు మరిగేటప్పుడు కరివేపాకు వేసుకుంటే దాని ఫ్లేవర్ అంతా చారులోకి దిగి చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు ఈ చారు ఒక 5-10 మినిట్స్ హై ఫ్లేమ్‌లో మరగనిచ్చిన తర్వాత ఒక హాఫ్ స్పూన్ బెల్లం, కొంచెం తరిగిన కొత్తిమీర వేసుకొని స్టవ్‌ని సిమ్‌లో పెట్టుకోవాలండి. పెట్టుకొని ఒక 10 మినిట్స్ మరగనివ్వాలి. అంటే సుమారుగా ఒక 1 ఇంచ్ వరకు మరగనిస్తే ఈ చారు 2 డేస్ ఉన్న చెక్కు చెదరవండి. సో ఇలా ఒక 10 మినిట్స్ మరిగిచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని మనం తాలింపు అన్నది పెట్టుకుందాం. ఇప్పుడు ఆ తాలింపుకి ఏమేమి కావాలంటే 2 ఎండుమిరపకాయలు, అలాగే పోపు దినుసులు. పోపు దినుసులన్నీ వేగిన తర్వాత వెల్లుల్లి, 4 వెల్లుల్లి రెబ్బలు, కొంచెం కరివేపాకు, అలాగే ఒక చిటికెడు ఇంగువ. ఇవన్నీ వేసుకొని పోపు పెట్టుకోండి. తర్వాత రసం దీంట్లో పోసుకోండి. అంతే, యమ్మీ యమ్మీగా ఉండే టేస్ట్ అయిన రసం ఎంజాయ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. సీ యూ ఆల్ ఇన్ మై నెక్స్ట్ వీడియో. టిల్ దెన్ బాయ్. ఐ హోప్ ఈ వీడియో అందరికీ నచ్చిందనే అనుకుంటున్నాను. కింద మీ కమెంట్స్లో తెలియచేయండి ఈ వీడియో మీకు ఎలా ఉంది అని. అది మీకు కనుక బాగా నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.